నమస్తే. బతుకే ఓ కళకు స్వాగతం. ఎవరి జీవితమైనా బాల్యంతోనే మొదలవుతుంది. బాల్యం మొత్తం జీవితానికి పునాది. ఒక్కొక్కరి బాల్యం ఒక్కొక్క రకంగా ఉండడానికి అవకాశం ఉంది. నా బాల్యం పల్లెటూరులో గడిచింది. ఆ బాల్యం ఎట్లా గడిచింది, దాంట్లో నా పల్లెటూరు జీవితం ఎట్లా ఉంది అని చెప్పడానికి చేసిన ప్రయత్నమే ఈ కవిత. బాల్యం పల్లె నుంచి. ఇది 1991లో నేను రాశాను. బాల్యం పల్లె నుంచి, నన్ను చిట్టి చేతుల నుంచి, చిరు పాదాల నుంచి తెగ్గొట్టి చూస్తే నేను లేను. పలక బలభం నుంచి, పొట్టి పొట్టి పలుకుల నుంచి తెరేసి చూస్తే నేను లేను. దుమ్ము దుక్కి అయ్యే బాటల నుంచి, మట్టి కలలు ముసిరే మనుషుల నుంచి, బురద బుసబుసలాడే పొలాల నుంచి, మెరప బంతి వావి వరసల చేల నుంచి, సీమ చింతల నుంచి, రేగుముళ్ళ నుంచి, సీతాఫలాల నుంచి, చింత ఓనగాయల నుంచి, పచ్చి పచ్చిగా వగరు వగరుగా మోటు మోటుగా పల్లె వల్లె వేసే ఒడిసెల పాటగా ఇట్లా వచ్చిన వాణ్ణి. బండ్లు ఎడ్లు సొదపడే దారి గతుకుల నుంచి, మట్టిపూతల వెదురు తడకల పూరి గుడిసెల నుంచి, తడిసే వణికే ఎండే బట్టబయలు బడిలోంచి, పుట్టి నెక్కళ్ళు గూడలు జారిన చొక్కాల్లోంచి ఇట్లా వచ్చిన వాణ్ణి. చేతి అల్లికల శ్రమరథాల సంక్రాంతుల నుంచి, చేదు వేప ఇగురు ఒగర్చిన ఉగాదుల నుంచి, తంగేడు కట్ల గునుగు పూల మంటపాల బతుకమ్మల నుంచి, ఊరు వాడా సాగి గుంపై చూసే పాలపిట్ట దసరాల నుంచి, సహజంగా స్వచ్ఛంగా సాదాగా ఇట్లా వచ్చిన వాణ్ణి. రాత్రి పల్లె అంటే చీకటి గుడారాలు, గుడ్డి దీపాలు, మసక రూపాలు. పగలు పల్లె అంటే మట్టిని నమ్ముకున్నవాడు, ఉట్టిని నమ్ముకున్నవాడు, మోకును నమ్ముకున్నవాడు, మొక్కను నమ్ముకున్నవాడు, ఏ దినానికా దినం చెమట చుక్కల్ని నమ్ముకున్నవాడు, కర్మను నమ్ముకున్నవాడు, కాలాన్ని నమ్ముకున్నవాడు, నా నమ్మకాల మడికట్ల నుంచి నన్ను పలాయనం చేసి చూస్తే నేను లేను. ఇవాళ నా ఒడ్డు పొడవుల్ని నన్నుగా తిన్నగా నున్నని గీతలు గీయకండి. ఇవాళ నన్ను తాజాగా ఇవాళే కురిసిన వానగా తీగలు తీయకండి. అమ్మ ఒడి నుంచి, పల్లె నీడ నుంచి, నా తడబడ్డ అడుగుల నుంచి, నా నాటి యాతన నుంచి నన్ను విడదీసి చూడొద్దు. అమ్మ ఒడి నుంచి, పల్లె నీడ నుంచి, నా తడబడ్డ అడుగుల నుంచి, నా నాటి యాతన నుంచి నన్ను విడదీసి చూడొద్దు. రేపటి కాల మైదానం మీద నా కన్ను ఎలా కాలు మోపుతుంది? నా నిన్న లేకుండా, నా మొన్న లేకుండా, నన్ను బతికించిన నా బాల్యం లేకుండా. నమస్తే.